হ্যালো দোস্ত, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আপনারা দেখতে পাচ্ছেন এটা একটি ফায়ার টেন্ডার। 1962 সাল থেকে ডিউটি করতে করতে এখন অবসরপ্রাপ্ত হয়েছে। 1962 সাল থেকে এই পর্যন্ত অনেক ডিউটি করে করে এখন এই মুহূর্তে ব্যর্থ दाঁড়িয়ে আছে रिटायरमेंट। आप देख सकते हैं ये जो गाड़ी है 1962 से ड्यूटी करते करते पूरा थक गया, अभी रिटायरमेंट में चल रहा है। अभी ये भी गाड़ी है।